어떤 거? 보라색? 가까이 가서 봐봐. 알았어. 가. 학대 시키지 마. 열심히 가고 있습니다. 머리 조심해. 그니까 이거 다 비었어? 다 비었다. 얘 다 잡힌 걸. 위에 이미 다 따갔나 봐. 외갓집에서 미치는 거네. 저거 공개 수배해야 돼. 쟤 공개 수배해야 된다고. 우와, 나 대추 열려 있는 건 처음 봐. 진짜? 토끼도 내려가. 땅콩. 여기가 이따 또 보여드리겠지만 여기가 저녁에 이제 저희 불멍, 저번에도 너무 좋게 했던 불멍했던 장소고, 여기가 이제 저희 숯불 바베큐 하는 쪽이랑 이렇게 실내에도 딱 이렇게 있어요. 그래가지고 저기서 고기 굽거나 야외에서 구워도 되고 이런 데서 굽고 여기서 같이 먹는 장소가 있고요. 땅에 들어가고 싶어? 들어가. 이렇게 딱 들어오면 이렇게 애들 씻길 수 있는 화장실이랑 이런 방, 자는 방이 하나 있고요. 여기가 거실입니다. 오늘은 게임기 때문인지 이렇게 해두셨네? 거기 괜찮을 것 같아? 거기 괜찮을 것 같아? 여기 애들 씻기는 드라이기도 있고요. 이놈들 다 들어왔어. 그리고 아이스크림 엄청 많네. 아이스크림 엄청 많아 여기가. 과자도 이거 과자 아니야? 과자랑 저기 소스도 다 있고, 여기가 이런 스낵바도 엄청 준비해 주셔. 커피 머신도 있고, 정수기도 있고, 냉장고도 엄청 크게 있어요. 자, 2층으로 가보겠습니다. 여기에 잘 수도 있고, 노는 공간으로 2층이 있고요. 저희가 2층은 또 처음 빌려보는데 2층에도 화장실이 하나 이렇게 있고, 그다음에 여기 소파, 그다음에 저희 여기 좀 이따가 저녁에 게임을 할 그런 장소들, 요리 장소도 있답니다. 이야, 한번 재미있게 놀아볼게요. 웬만한 소스류도 진짜 다 있고, 이건 저희가 갖고 온 게 아닌데도 쌈장까지 다 있네. 쌈장 갖고 왔어도 됐구만. 클렌징 물도 있더라. 자, 저희가 사온 거 다 넣어놨고요. 여기에 사장님이 진짜 맨날 아이스크림 이렇게 가득 넣어놔가지고 이렇게 아래칸까지 싹 진짜 까지거든? 근데 안 꺼냈어. 안 뜯었어요. 안 뜯었어. 근데 뭐 먹을 일 있으면 그래서 먹어도 되지
않을까? 먹어도 되지. 일가족 포차. 포차. 우와. 남이. 야 과자 짱 많아. 야 과자 짱 많아. 오 과자도 먹고 싶었는데. 사장님 진짜 착하시다. 그러니까. 방금까지 기억해. 오예. 사람이 이렇게 사랑합니다. 길은 아이들 하여튼이 간 거기 있으면 돼. 깨고 정말 밤 너무 터뜨리고. 땅콩 일로 와봐. 강 콩이 땅이. 그러니까 질투쟁이죠. 거기 꼴까? 배고프면? 나 이거 민지언인 줄 알았어. No. 머리 사장님. 커피 드시려고 하는 거 같아요? 아, 제로 아이스크림이었으면. 제로도 있었어. 어? 제로도 있어, 미스가. 없어. 여러분, 수방 제로 있어. 수방이잖아. 아 그래? 야 내 핸드폰 어딨지? 요새 됐다. 7? 11개. 공아! 쟤 찍어. 킹콩이! 킹콩이 김땅이 빨리야! 눈물 자식들! 뒤에 있어? 응. 어디 같이 했는데 저기 뒤에 갑자기 보여가지고. 내가 못 살아 진짜. 사람이 4명인데 라면이 몇 개야? 이거 4개니까 11개. 게다가 여기까지 까면 13개. 술 모자랄 것 같으면 술 먹기 전에 갔다 와야 돼. 오래된 증거. 스프가 뽀개져. 얘는 괜찮아. 도시락은 아무도 택하지 않았나 봐. 도시락 맛있다. 이거 귀엽다. 이거 귀엽다. 이씨 만지지. 짠. 인성이 왜 그래? 그니까 이거는 조금 살짝 풀어줘야겠어. 아까 전에 소스가 좀 굳었어. 김치를 더 갖고 오거든요. 이게 2개밖에 없었어? 2개? 원래 열줄도 편의점 갔다 와요. 왜? 술도 좀 더 사야 될 것 같아. 와 진짜 이마트에서 내가 어제 3병 사자 그랬잖아. 저거는 근데 취하려고 먹는 와인이 아니야. 그래 그냥 느낌 내는 거지. 아니야 근데 저 정도로 괜찮을 것 같아. 맞아. 그래 술 적당히 먹자. 그래 가지 말자 귀찮아. 아메리카노도 한 잔. 아 저거 넷플릭스 저거 이제 내가 좀 이따가 부숴줘야겠어. 아 갑자기 저거 보니까 그거 우봉고 생각난다. 오봉고. 우봉고 기억 줬는데. 먹어도 될 것 같은데? 먹자. 나 도시락 처음 먹어봐. 맛있겠다. 도시락을 이거 그거 해야지. 뭔지 알지? 먹어볼까요? 형부 와서 드세요. 네. 영국 안 오시면은 이제 없어요. 맛있어? 이쪽으로 당겨줄게. 원래 집 아니고 다른 데서 먹는 컵라면이 진짜 맛있어. 이렇게 찍는. 오늘은 먹중 날이야 먹중 날. 그래서 괜찮은데? 이런 거 그거 알지? 스키장에서 먹으면 진짜 맛있어. 추울 때. 와 진짜 맛있다. 젓가락 드리는 게 나을 것 같은데. 나 김치 사발면도 저기 처음 먹어봐. 가스레인지 밑에 바로 첫 번째 칸. 나 김치 사발면도 처음 먹어봐. 이런 맛이구나. 나도 한우는 기초점은 한 번도 안 먹어. 주선을 다 먹었잖아. 내가 사오면. 뭔 소리야? 내가 사오면 진짜 니네 형부가 한우기만 하면 다 먹어. 근데 더 진한 거는 저기 훨씬 더 진하다 도시락이. 맛있다 이거. 김새만 맛있어요. 독 1이잖아. 육개장보다 맛이 연한 것 같다. 그래? 아닐 텐데. 같은데? 아니 약간 이게 훨씬 진해. 이건 도시락이잖아. 이거다. 육개장이고.
구운 거 있지? 적당히 조절해가면서 먹고. 그것보다 저 이런 걸로 배가 차지 않아. 너랑은 달라. 제 배는 달라. 맛있어 세네. 서빙되지? 맛있다. 이거 게임하자. 내가 다 이겨준 거. 아, 그런 게임 없나? 맞다. 펭귄 버블 게임? 있어요. 어? 있어. 아싸! 나 그거 예전에 저거 좀 많이 옛날- 썼는데 그거 했다고? 옛날 게임에는 그런 거 다 있어. 아이스크림 시작한다. 그냥 근데 왜 자꾸 먹는 거야? 먹지 마. 와일드 바디도 있어? 나 맨날 내가 아까 와일드 바디 먹어야겠다. 진짜. 옥동자도 있고. 오늘 라면 천국이야. 완전 라면 중국이야. 게임 좀 이따 뭐 있을지 좀 보자. 엄청 많아. 나는 펭귄끼리. 4,400개 있어. 나 폭탄밖에 안 돼. 폭탄 되고. 점프가 안 돼. 뭐야? 그 키가 고장났나 보다. 못 붙겠네. 아 점프가 되면 딱인데? 근데 점프가 안 되나? 점프가 제일 중요해 이거. 난 뛰질 못해. 여기서 못 넘어가. 와 생각난다. 넌각 쪽에서 보니까 앞에 다시 점프하네. 응. 예. 오! 그거 왜 와? 가자. 내 거야 저거. 그거 하는 거 몰라? 와 기억난다. 왜 나한테 쏘려고 그래? 아니 설마 아군인데 민준이한테 쏘겠냐? 디디디디디디. 또 어떻게 점프하는 거야? 씨. 와 그래픽 진짜 옛날 거다. 와 민준은 진짜 어쩌면 좋냐. 벌써 죽었어. 벌써 죽었어. 아 계속 부활하는 거야? 이거 옛날에는 콧나면 그건데 아 안 좋아요 그냥. 아 이거 왜 근데 소리가 안 되냐? 이거 먹을 거야? 간장 종지 같은 거 좋아. 마늘. 여기다 해. 나는 한번 파절이를 해볼게. 네. 그냥 샴소스에 고춧가루만 부어도 되는 거 아니야? 난 그렇게 안 하는데. 엄마 방식 옛날에 배웠던 대로 해볼게. 오, 간을 보자. 살짝 불러봐라이. 아해버시. 참기름 맞지? 응. 내가 집에 없으면 뭐 참기름. 하나 더 쓸까? 남겨도? 잠깐만, 너무 많이 말해. 됐어? 정도? 아니, 뭐 맛보고 더 넣자. 좀 더 근데 맛들 때까지 기다려야 돼. 아직 간 하나. 간 아직 하나도 안 들었지. 아니야. 혼자 촉촉했으면 좋겠어, 민현이. 근데 여기도 원래 이거 구우는 거 있었나? 불 세다. 왜? 완전 훈련인데 저거. 흑백 줄이서. 좀 이상한데? 그런가? 줄리를 틀어라. 기깔 나게 구웠어? 얘들아 빨리 와. 우와. 갖고 왔던 거랑 고기 어디 있어? 구운 거? 우와. 대박이네 대박이야. 짠.
맛있지? 네. 왜 쌈은 어디 갔어? 저기다 물 빼놨 있었는데. 여기다 걸어서 먹자. 잘 먹겠습니다. 맛있어? 응. 기가 막히게 먹으셨는데? 조금만 더 먹어요. 하늘? 조금씩만 더. 안에가 있습니다. 하늘이 값이 좀 덜어줄까? 선생님 파절이 맛있대. 하늘이 참 맛있죠? 먹어보고 평가해. 파절이 짱맛. 진짜 맛. 다음번엔 조금 더 익혀준대. 음식도 괜찮은데? 연락했는데? 그래? 미디움이에요. 가자리 맛있다. 하이 잘할게. 국산 하나 애들 거 하나 먹자. 뭐 소고기? 나와! 자! 뭐 먹어! 거기! 뱉어! 밖에서 뭐나 먹고 맨날! 들어와! 들어와! 자, 이제 막 구운 거 먹어. 이거 칠리 소스 찍어 먹어도 맛있어. 얘를 눈 파의 그 들어가는데. 매움이 코를 뚫고 나와. 팔 얼얼해 얘. ASMR이야 완전 애들 돌아다니는 소리가. 야, 근데 뭐 먹는 줄 알았어, 아까 전에 이 소리가. 온다, 온다. 온다, 비빔면. 비빔면. 헐. 잘 끓였는데. 이야. 진짜 맛있겠다. 비빔면 진짜, 와, 너무 맛있겠는데? 그때 돌돌 떨면서 얼어붙은 비빔면을 먹었던 그 강릉. 좀 더 더럽대. 네, 이거만 일단. 있어야지. 당연히 맛이 있겠지. 내가 뭐 간한 것도 아니어서. 맛있다. 오케이. 오케이. 네. 포인이가 따라갈게. 오케이. 자, 뭐 갖다 떼는 거야? 하나, 해야 둘, 돼? 엄마 괜찮은 것 같은데, 약간? 괜찮아? 윤전이 내 잠옷 안 나오게 잘 찍어줘. 인스타 스토리 올릴 거 아니야? 나왔는데? 잠만 나오게 찍어, 다시. 그럼 다시. 그게 뭐야. 뭔 상관이야? 니인지도 모르는데 얼굴 태가 안 그래도 잠옷. 근데 내 위치에서는 네 잠옷에 나올 수밖에 없어. 나올 수밖에 없어 어느 정도. 이상하긴 하지만 괜찮아. 수빈아, 구미호 같아. 몇 개 했어? 네 개? 응. 밥을 4개 이걸 알았지? 예전에 민지 언니가 혼자 먹었다. 그러게 말이다. 그것도 그 선생님 오기 직전에 막 10분. 그때는 먹방이란 게 아예 없었잖아. 진짜 민주가 먹방을 정말 성공했다. 그러니까. 그러게. 지금은 엄마 나 먹방 해볼까? 나 비빔면 4개 먹으니까 나 양이. 언니 소문나? 지갑불이라도 껴줘. 껴줄게. 이건 뭐야? 있잖아. 이제 팔 좀 치워. 불 때리잖아. 돈 없는데요? 고기 은근하게 있잖아. 맛있겠다. 그 맹크 것도 양갈비야? 다 양갈비야. 이렇게 올려. 먹어봐. 뜨거울 수도 있어. 휴지 하고 하면. 찌를 한번 살짝 찍어 먹어. 양냄새 안 나는데? 별로 안 하지? 어. 별로 안 날 것 같았어. 맛있지? 먹어볼게. 했어. 됐어? 네. 맛있다. 냄새 안 나? 해놨어. 너무 귀엽다. 어차피 저거 나오네. 그냥 후추도 먹어? 맛있다. 어때? 맛있지? 근데 내 거가 더 작은 부위여가지고 저 보지 말고 알아맞혀. 지금 당신의 뒤쪽에 콩알 3개가 쳐다보고 있습니다. 안 쳐다보면 안 돼. 말해 안 쳐야지.
근데 예상했었어 쟤라고? 응? 누가 생각했어? 이거 땅일 거라 생각했어. 쟤 누구는 집착녀야. 이거 꺼내려고 문 열자마자 막 여기서 막 이러면서 막 빈틈을 돌리려고 막 끼우려. 천천히. 진짜. 뭔가 있었지? 콩콩 똥이. 아니 입술 뭐야 그거? 그 현미가 앉아. 안 샀냐고. 앉아. 세빈아 파절이 안 버렸지? 여기 있어. 여기 있어요. 앉아 콩이. 약간 그 중간. 그래도 조금 더 촉촉한 스타일이 좋아. 조금 더 촉촉한 스타일이 좋아. 그래도 국물 너무 많이 남기지 마. 앉아. 안 깐스럽다. 야. 또 약간 나온다. 너무 퍼지지만 않게. 송이야 앉아. 다 먹었어. 리사. 근데 그릇도 아예 이렇게 뭐 담아줬네. 이렇게까지 해다 주는데 뭐 백스리사 이러면서. 잘 먹을게요. 세빈아 맛있게 끓인 것 같은데? 어때? 준맛이야? 악플 달아야겠다. 인상 좀 펴세요. 야, 진짜 맛있게 끓였다. 먹어봐. 세빈 언니 원래 그 야. 잘 끓여. 잘 끓이지? 비빔면보다 낫다. 뭐 하는 거야? 세빈 언니 주 전문은 불닭이야. 와, 진짜 잘 끓였는데? 한 입 먹어볼래, 주서? 맵지 않아? 매콤. 너무나도 이거 무책임하다. 매콤이 너무나도 무책임해. 느낌? 느끼하니까? 민주 언니 채널에 계속 싫어요 하나씩 들어오는 사람 어때? 여기는 범이 있는 것 같다 했어. 아니, 벌써 있어? 채울 사람이? 내가 말했잖아. 한 명이 꼭 있대. 근데 약간 격주로 누르나 봐. 어떤 주는 안 누르고 어떤 주는 누르고. 민주 언니랑 학창 시절에 싸웠던 사람 아니야? 너 아니야? 외국인 소리 좀 그만 내세요 하고 악플 달아요. 좀 그만 먹으세요. 내가 보기에 민주 언니 싫어요 누르는 사람이 옛날에 민주 언니 발레 배웠을 때 사물함에 가뒀던 그 사람. 고맙습니다. 아 이거 다 이거. 야! 진짜 웃기다. 벗겼다. 아, 골. 콩아. 콩이야. 공사자. 공자. 공자. 야, 공자. 여기 봐. 여기 봐봐. 아이고. 아유, 우리 공자 납치당해요. 좀 찍어줘 빨리. 너무나 나. 주성. 구준표인데? 빨리 찍어. 지금 거기 팬서비스 해줄 때 빨리 해줘야 돼. 너 하나. 와, 콩아. 안돼. 한 번만 찍자 이제 그만해. 찍으셨어요? 웃기. 얘는 그냥 털 색깔이라고. 웃기야. 웃기. 아우. 아우 예뻐라. 야, 얘 어른 거 아니야? 에? 에? 저항할 생각 자체가 없는데? 여기 봐봐. 굿걸. 진짜 굿걸이다. 열려 있어 여기 빨래처럼. 두 개 있어. 두 개 다 먹어봐 하나씩. 줘.
두 맛이야. 세상에 안 마실 거지 지금. 지나가는데 지금 갈 수가 없어. 잠깐 내려놔 옆에. 그래도 지금 완전 기절해 있을 거야. 너무 잘 자고 있어. 너무 잘 자서. 나천 얼마에? 4,900원. 어리 둥쿠. 됐어. 왜 민주 언니랑 혜민이 언니랑 똑같은 세빈이 나 태교해 준 거야. 확실히 시원하다. 그지? 응. 시원한 게 좀 더 냉동실에 맛있어. 처음에 넣어놔야 돼. 안돼. 짭짤. 썬치고 하나 꺼내줄까? 타르타르 소스 너무 맛있겠다. 코트로스? 올려 먹어야 돼. 세빈이 거의 막 박아버리는데 이거를? 오, 군고구마 냄새. 우와, 진짜 나지. 나. 뒤집어. 별로 안탄 것 같은데? 아, 안쪽에 안 넣어놨구나. 야, 원래 이 재에 넣는 거야. 그래? 잘 익었겠지. 방치한 지 꽤 됐어, 우리. 이분하게 익었을까? 최소의 익힘 정도를 굉장히 중요하게 생각해. 하지만 이 고구마는 좋아. 냄새가 완전 그치. 겨울 그런 냄새야. 진짜 겨울 날씨야 지금. 딱이다. 아까 전에 이거 잠깐 고구마 담근 하는데 잠깐 그 느낌이 너무 좋은 거야. 불멍의 그 느낌이 잠깐 그치. 나서. 아 근데 불이 있으니까 안 춥네? 그러게 많이는 안 춥네. 장작 조금 더 넣게? 오 약간 춥구나. 아니 이리 와. 약간 추워. 아니 무서워. 여기는 뜨거워 당아. 너 통비기 받았지. Although it's been said many times, many ways, Merry Christmas. 이제 한번 찔러볼까? 땅바닥에 놓어? 쟁반 말고? 깜빡이었지 당연히. 가비 거 눈을 감자였는데 뺏겼네. 탑차 싸야 이쁜데. 우리 아직 2자루나 남았다고. 아, 1자루 더 있다고. 아직 한 자루 다 안 썼어? 고구마 진짜 잘 먹는다. 강아지들이 고구마를 엄청 고구마 왜 좋아. 이렇게 좋아할까? 얘네가 느끼는 최상의 맛인가? 단맛. 너무 좋아? 여기 탄 거 아니야? 막 뭐 파방파방 하면서 뜨거웠는데? 내일 원형사고 와 있을 거야. 아야, 뭐 아픈 거 같기도 해. 괜찮다. 차 쓰면 밀면 되지. 좀 많다. I've been to every corner of this
뭐 먹느냐니까. 보세요 눈으로. 야, 이런 걸 찍었어야지. 야, 한 번 더 해줬으면 됐잖아. 골 때린다 아니, 여자. 처음에는 그건 다르지. 난 바비가 다시 해달랄 때도 죽어서 하셔. 뭐 이렇게 허접하게 만드는 거냐? 와, 이게 그냥 아까 캐릭터 깔이었어. 아니, 이게 약간 못한다, 못해. 아유. 계속 뒤집힌다. 아이고. 처음에 뻥 하고 시작하더니 그냥.